기존에 사용했던 본케이스 모습입니다. 후진 웨이브 스틸이 깨지면서 피스톤 자리가 심하게 마모가 되어 있는 상태이고요. 전부 갈려서 변형이 심하게 되어 있는 상태이고, 이 가공도 되지 않는 상태이기 때문에 이 케이스는 도저히 사용을 할 수가 없고요. 저희가 보유하고 있는 A급 케이스로 교체를 해보도록 하겠습니다. 이 케이스는 후진 웨이브 스틸도 깨지지도 않고 마모도 전혀 없고요. 거의 신품과 동일한 수준입니다. 이제 이 케이스를 사용을 해서 다시 이상 없이 재조립을 해보도록 하겠습니다.